আসসালামু আলাইকুম সম্মানিত দর্শক, আবারও আপনারার লগে লাইভো জয়েন অইলাম। আমি মৌলভীবাজার বেরিরচর থাকি আমি আপনারার লগে লাইভো জয়েন অইছি মিনহাজ। আপনারারে দেখাইমু এখন অতিরিক্ত মেঘ দেওয়ার কারণে ব্যবসায়ী অকলতর দোকানপাট বর্তমানে পানিবন্দী আছে। আমি দেখাইমু আপনারারে, আপনারা সাথে থাকউক্কা। যে যেখান থাকি লাইভো জয়েন অইছইন, আপনারা কমেন্ট করি জানাইবা আমার সাউন্ড নেটওয়ার্ক ঠিক আছে নি, কথা বুঝরা নি। আর আপনারার এলাকা কিংবা শহর কিংবা গ্রামর কিতা অবস্থা, একটু কমেন্ট করি জানাইবা। ইনশাআল্লাহ আমি আপনারারে দেখাইমু। আপনারারে দেখাইবার লাগি প্রচুর পরিমাণর মেঘ দের বর্তমানে মৌলভীবাজার। ছাতা লইয়া আইছি, বর্তমান অবস্থান আপনারার মাঝে তুলিয়া ধরতাম করি। তো আপনারা সাথে থাকউক্কা, ইনশাআল্লাহ আমি আপনারারে দেখাইমু। এই মুহূর্তে আমি মৌলভীবাজার বেরিরচর আছি বর্তমানে। বেরিরচর থাকি আমি আপনারারে দেখাইমু, অউ দেখরাইন রোডো কতটুকু পানি। অউ একটা প্রতিষ্ঠানর সামনে আমি উবাত, ইখানো বেশি লাইটিং আছে থাকার কারণে আমি ইখানো উবাইছি। ইনশাআল্লাহ আমি আপনারারে দেখাইমু। অউ দেখইন এই দোকানর যে কিতা আছে, লাস্ট সিঁড়ি যেটা আছে, অনেক বড় ইটা সিঁড়ি, অউ সিঁড়ি পর্যন্ত পানি আইছে এবং সামনে কয়েকটা দোকান বর্তমানে পানিবন্দী আছে। আমি ইনশাআল্লাহ দেখাইমু, আপনারা সাথে থাকউক্কা এবং আমার মাত বুঝরা নি জানাইবা, কে কই থাকি দেখরা তাও কমেন্টে জানাইবা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। বড় একটা ডাক দিছে এখন, আল্লায় আমরারে হেফাজতে রাখতা, জানি না এই মেঘ কতদিন থাকবো। আপনারা ইতিমধ্যে জানতে পারছইন, সিলেট, মৌলভীবাজার, বড়লেখা জুড়ি বিভিন্ন জেলা উপজেলায়, বিভিন্ন গ্রাম অঞ্চলো এবং বিভিন্ন হাওরো পানি প্রবেশ করছে, নদ নদীর পানি, খাল বিলর পানি প্রবেশ করছে এবং বর্তমানে শহরে প্রত্যেকটা শহরর প্রত্যেকটা অলিগলি, প্রত্যেকটা জায়গায় বর্তমানে দোকান এবং ব্যবসায়ী অকল যারা আছইন, তারার দোকান পানিবন্দী আছে বর্তমানে। আমি আপনারারে দেখাইমু, এই মুহূর্তেও দেখরা নি গাড়ি অকল যার বেরিরচর থাকি সিলেট রোড, বেরিরচর থাকি সিলেট রোড গাড়ি যার বর্তমানে। অখান থাকি দেখাইরাম আমি আপনারারে উবাইয়া, অউ দেখরা নি কতটুকু পানি। ইনশাআল্লাহ আমি সামনে আগুয়াইয়া দেখাইমু যে যেগুলা দোকান পানিবন্দী অইছে বর্তমানে, ইনশাআল্লাহ আমি দেখাইমু। আল্লায় হেফাজত করতা। ফখরুল ইসলাম, ধন্যবাদ, অসংখ্য ধন্যবাদ ভাইরে কমেন্ট করি সাথে থাকার লাগিয়া। এবং আমি আপনারারে দেখাইমু ভাই যে কতটা দোকান পানিবন্দী আছে বর্তমানে বেরিরচর পয়েন্টো। বেরিরচর আমি বর্তমানে আছি, বেরিরচরর প্রত্যেকটা দোকান বর্তমানে পানির সম্মুখীন। অউ দেখইন আমি আরেকটা দোকান দেখাইরাম আমি আপনারার সামনে। অউ দেখইন ইনো যদি আরো আধা ঘন্টা যদি মেঘ দেয়, একটানা মেঘ দেয়, তাইলে ই দোকানর ভিতরে পানি প্রবেশ করবো। কিন্তু ব্যবসায়ী অকলতে দোকানপাট বন্ধ করিয়া গেছইন গিয়া মেঘ দেখিয়া, কিন্তু তারা জানতাই পারছইন না যে তারার দোকানো, তারা কল্পনাই করছইন না যে তারার দোকানো পানি প্রবেশ করবো। অউ দেখইন এই দোকানর দাইরর মাঝে পানি। অউ দেখইন, লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আযীম। অউ দেখইন এই দোকানর দাইরর মাঝে পানি, অলরেডি তালা সবটি ডুবি গেছে, তালা মারিয়া গেছইন তারা। সামনে আইন, সামনে আইন। তো অউ পশ্চিম দিকে প্রত্যেকটা দোকান, অউ দেখইন আপনারা, প্রত্যেকটা দোকান পানি, দোকানর সামনে। আর আমি আরেকটা দোকান দেখাইমু, প্যারিস থাকি আমিও, আমার ভাই হাসান, দেখুন, হাসান। ধন্যবাদ ফখরুল ইসলাম ভাইরে। তাইন প্যারিস থাকি দেখরা, আমার লগে জয়েন অইছইন। অসংখ্য ধন্যবাদ ভাইরে প্যারিস থাকি দেখার লাগি। ভাই হাসান দেখলাম, আপনার ভাই হাসান নায়, আমি মিনহাজ, আমি মিনহাজ। এবং ধন্যবাদ হেলাল মিয়া, ভাই কুন জাগা? ধন্যবাদ হেলাল মিয়া ভাইরে। কুন জাগাতে আমি লাইভো জয়েন অইছি? আমি জয়েন অইছি মৌলভীবাজার বেরিরচর থাকি আমি লাইভো জয়েন অইছি এবং বাজার পয়েন্ট থাকি লাইভো জয়েন অইছি আপনারার লগে। কই দিকে আইছইন? পশ্চিম বাজার ভাই, পানি। সারা পানি। ব্যবসা, পশ্চিম বাজারর কিতা অবস্থা বর্তমানে? ভাই, অবস্থা ভয়াবহ ভাই। মাছ বাজার সারা পানির তলে। মাছ বাজার। মাছ বাজার। দর্শক, আপনারা লাইভো থাকবা, আমি ইনশাআল্লাহ পশ্চিম বাজার পর্যন্ত যাওয়ার চেষ্টা করমু এবং পশ্চিম বাজার এরিয়ার জামে মসজিদ, জামে মসজিদ পানি। জামে মসজিদ পানি। দর্শক, আমরা ইতিমধ্যে আমরার একজন ভাইর কাছ থাকি জানতাম পারছি যে পশ্চিম বাজারর যে জামে মসজিদ আছে, বড় জামে মসজিদ, এই মসজিদও পানি। তারপরে বাজারর যে মাছ বাজার যেটা কই আমরা, মাছ বাজারও পানি। ইনশাআল্লাহ আমি দেখানির চেষ্টা করমু আপনারারে, আপনারা সাথে থাকউক্কা। আর আপনারার জেলা কিংবা শহর কিংবা গ্রামর কিতা অবস্থা জানাইবা ইনশাআল্লাহ। হাসান আমার ভাই পর্তুগিজ। ধন্যবাদ ফখরুল ইসলাম ভাইরে সাথে থাকার লাগি। এবং আমার ভাই আর একজন মাতছইন, তানরেও ধন্যবাদ জানাইরাম। এবং অউ দেখাইরাম আমি আপনারারে, অউ দেখরা নি, অউ যে দোকানপাট, আমি ফ্ল্যাশ জ্বালাই আমি আপনারারে দেখাইরাম ইনশাআল্লাহ, আপনারা একটু সাথে থাকউক্কা। অউ দেখইন, ইটা অইলো গিয়া চার দোকান, বেরিরচর চার দোকান। আর সামনেরটা অইলো গিয়া কলার দোকান ইটা, মানে কলা ব্যবসায়ী। আর ইটা অইলো গিয়া চা ব্যবসায়ী। আর এটা হলো তরমুজ ব্যবসায়ী, মানে এরকম কয়েকটা ব্যবসায়ী আছইন তারা ইখানো, তারা গেছইন গিয়া, দোকান লাগাইয়া গেছইন গিয়া, অথচ তারা যখন আছলা তখনও পানি আছিল। দেখছি তারা চেয়ারো উবাইয়া ব্যবসা বাণিজ্য করছইন। কারেন্টের তার এবং চোর থেকে সাবধান থাকবেন ভাই। ধন্যবাদ, অসংখ্য ধন্যবাদ হেলাল আহমদ ভাইরে আমারে সচেতন করার লাগি, অসংখ্য ধন্যবাদ এবং সাথে থাকার লাগি। ও দেখরানি, এই দোকানপাটগুলা, বেরিরচরের এই দোকানপাটগুলা দেখছইন নি কতটুকু পানি? আমি একটু লামিয়া দেখাইরাম আমি আপনারারে। ও দেখইন, ও দেখইন, ই দোকানো মনে করইন গুছি পানি, যেটা আমরা কই গুছি পানি, গুছি পর্যন্ত পানি এই দোকানর। এখন তারার যে জিনিসপত্রগুলা সবগুলা তারা উঠাইয়া গেছইন, তালা মারিয়া গেছইন ব্যবসায়ী হকলতে। ও দেখইন প্রচুর পরিমাণর পানি। আমি আপনারারে দেখাইবার লাগি আইছি। ইতিমধ্যে প্রচুর পরিমাণ মেঘও আছিল, এখন আপাতত মেঘ নাই, কমছে একটু মেঘ, ডাকও দের, হয়তো মেঘ বাড়াইতো পারে। আর ইতিমধ্যে একটু পর পরই মেঘ দের। তো আমি ইনশাল্লাহ আমি আপনারারে দেখানির চেষ্টা করাম এবং দেখাইমু। আমি আপনারারে লাইভও দেখাই দেখাইয়া বর্তমানে আমি আইছি বাজার পয়েন্ট, বাজার পয়েন্টর সামনে আছি। ও দেখরানি প্রত্যেকটা রোডো পানি, প্রত্যেকটা রোডো পানি এবং প্রত্যেকটা দোকানর সামনে পানি। হয়তো মেঘ দিলে হয়তো ব্যবসা বাণিজ্য প্রতিষ্ঠান সব কিছুই পানির তলে থাকবো এবং পানিবন্দী থাকবো। দোয়া করবা আল্লাহ যাতে আমরারে হেফাজতে রাখইন। কিতা অবস্থা পানির। ও দেখইন আমার আরেকজন ভাইর, এটা হইলো গিয়া মোটর বাইক নি না সিএনজি? সিএনজি মোটরসাইকেলর দোকান। ও দেখরানি ভাই কিন্তু রাত্রে পর দেইন দোকান। ও দেখইন তানর দোকানর 2 হাত নানি বা দুই তিন, 2 হাত, 2 হাত আরো আছে মনে করইন, 2-3 হাত আছে পানি উঠার লাগি। তবে তানর ইখান উঁচা থাকার কারণে পানি বুঝা যার না, অন্যান্য দোকানর মতন অইলে তানর গেইটো পানি থাকলো নে, ঠিক না নি? তো আপনারার মাঝনে দেখিয়া গেছইন নি পানি যে বাড়ছে? হ্যাঁ, সিসি ক্যামেরা দেখের। আচ্ছা, ঠিক আছে। আমার লগে জয়েন অইছইন, আসসালামু আলাইকুম, ফয়সল মিয়া ভাই জয়েন অইছইন লন্ডন থাকিয়া। ওয়ালাইকুম সালাম রহমতুল্লাহি বারাকাতু। ভাই, এটা হইলো গিয়া বেরিপার পয়েন্ট থাকি আমি বর্তমানে বাজার পয়েন্ট থাকি আমি জয়েন অইছি আপনারার লগে লাইভো। বাজার পয়েন্টর অবস্থা ভয়াবহ একটা অবস্থা রূপ ধারণ করছে বাজার পয়েন্ট। ও দেখইন, প্রত্যেকটা দোকানপাট, প্রত্যেকটা দোকানপাট পানিবন্দী বর্তমানে। বেরিরচরর প্রত্যেকটা দোকানপাট আমি পানিবন্দী দেখাইছি আপনারারে। এবং এই মুহূর্তে আমি যাইমু পশ্চিম বাজার যাইমু, পশ্চিম বাজার মাছর যে বাজারটা আছে, এই বাজার পানিবন্দী বর্তমানে আছে। এবং পশ্চিম বাজার যে মসজিদ আছে, এই মসজিদও পানিবন্দী, ইতিমধ্যে আমি খবর পাইছি। ইনশাল্লাহ আমি দেখানির চেষ্টা করবো, আপনারা সাথে থাকউক্কা। এবং প্রত্যেকটা জায়গাত, শহরর প্রত্যেকটা অলিগলিতেই পানি। ও দেখইন, ও সাইডেও পানি। ভাই, গ্রামের খবর কিতা? আমি দক্ষিণ সুরমা থেকে দেখতেছি। অসংখ্য ধন্যবাদ হেলাল আহমদ ভাইরে, তাইন দক্ষিণ সুরমা থাকি, সিলেট দক্ষিণ সুরমা থাকি আমরার লগে জয়েন অইছইন। ইতিমধ্যে আমরা মৌলভীবাজার থাকি আপনারারে লাইভো দেখাইরাম, মৌলভীবাজার বাজার পয়েন্ট থাকি আমি লাইভো দেখাইরাম আপনারারে। এবং বেরিরচরর অবস্থা আমি তুলিয়া ধরছি আপনারার মাঝে। বেরিরচরর যে অবস্থা বর্তমানে, ও দেখইন, প্রচুর পরিমাণর পানি, প্রচুর পরিমাণর পানি। ও দেখইন, গাড়ি যেগুলা, ছোট গাড়ি যেগুলা যার, এই বেটা, এই ছোট গাড়ি যেগুলা যারো, এগুলা মনে করইন খুব রিক্সে যার, বড় গাড়ি তো টানিয়া যার গিয়া। উপশহর থেকে দেখছি। রুমা চৌধুরী, অসংখ্য ধন্যবাদ রুমা চৌধুরীরে। তাইন আমরার উপশহর থাকিয়া দেখরা, অসংখ্য ধন্যবাদ সাথে থাকার লাগি, এবং ধন্যবাদ রুমা চৌধুরী আফুরে আমরার সাথে থাকার লাগিয়া। ও দেখরানি, আমি বেরিরচর থাকিয়া বেরিরপার পয়েন্ট পর্যন্ত আইছি। ও দেখইন, প্রত্যেকটা দোকানর সামনে পানি, অনেক দোকান পানিবন্দী বর্তমানে। আর যেগুলা দোকান উঁচা, এগুলার সামনে সিঁড়ির মাঝে পানি। যদি ঘন্টাখানিক মেঘ দেয় আরো, তাইলে হয়তো প্রত্যেকটা দোকান পানিবন্দী অইবো বেরিরচরের। এখন আমি মাছর আড়ত দেখাইমু, সামনে মাছর আড়ত এবং কাঁচামালর যে আড়ত আছে, ওগুলা দেখাইমু ইনশাল্লাহ, আপনারা সাথে থাকউক্কা। আর আমরার একটা স্লোগান আছে, একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে। আমরা সবার আগে আপনারার মাঝে তুলিয়া ধরতাম চাই আমরার মৌলভীবাজারর বর্তমান অবস্থা। আপনারা জানইন, আমি ঘন্টাখানিক আগেও আপনারারে তুলিয়া ধরছি আমরার মৌলভীবাজারর ওয়াপদা পয়েন্ট এবং শ্রীমঙ্গল রোডর অবস্থা। এই মুহূর্তে আমি বর্তমানে আছি বাজার পয়েন্ট। ও দেখইন, মাছর আড়তো পানি আছে বর্তমানে, এবং যে সবজির বাজার যেটা, সবজির বাজারও প্রচুর পরিমাণর পানি। ফখরুল ইসলাম, মৌলভীবাজারবাসীকে দয়াল আল্লাহ হেফাজত করুন, আমিন। অসংখ্য ধন্যবাদ, আমরার লাগি দোয়া করছইন, আমরার ফখরুল ইসলাম ভাই প্যারিস থাকিয়া দোয়া করছইন, আমরার মৌলভীবাজারবাসী সহ সিলেট সহ বিভিন্ন জায়গায় যারা পানিবন্দী আছইন, তারারে আল্লায় হেফাজতে রাখতা। অসংখ্য ধন্যবাদ ফখরুল ইসলাম ভাই সাথে থাকার লাগিয়া, এবং হেলাল ইসলাম ভাই, তাইন দক্ষিণ সুরমা থাকি আমরার লগে জয়েন অইছইন। আরও আমি দেখরাম অসংখ্য ভাই এবং বইনাইন আমার লগে জয়েন অইছইন বিভিন্ন চ্যানেল থাকিয়া, সিলেটি নেটওয়ার্ক প্ল্যাটফর্মর বিভিন্ন চ্যানেল থাকিয়া জয়েন অইছইন। আমি অসংখ্য ধন্যবাদ জানাইরাম। আমি এই মুহূর্তে পশ্চিম বাজারো প্রবেশ করছি এবং দেখমু আমরা পশ্চিম বাজার কিতা অবস্থা, আজকের মেঘে পশ্চিম বাজারর অবস্থা কিতা এবং মাছর আড়ত দেখমু আমি এখন মাছর বাজার যেটা হয়, আমি মাছর বাজার গিয়া দেখাইমু আপনারারে। এবং আমি ইতিমধ্যে খবরও পাইছি যে পশ্চিম বাজারর যে মসজিদ, মসজিদর ভিতরে পানি। তো আপনারা জানইন, ভালা আছইন নি? জি, জি। আপনারা জানইন সিলেট, মৌলভীবাজার, রাজনগর, বড়লেখা, জুড়ীরও খবর পাইছি আমরা যে সব জায়গাতেই পানি, কুলাউড়াতও পানি, কুলাউড়াতও পানি। আল্লায় আমরারে হেফাজতে রাখতা। ফখরুল ইসলাম ভাই, আমার বাড়িও দক্ষিণ সুরমা। অসংখ্য ধন্যবাদ ভাইরে, অসংখ্য ধন্যবাদ ভাই। দক্ষিণ সুরমা থাকি দেখছইন, দুইজন ভাই আমরার লগে জয়েন অইছইন দক্ষিণ সিলেট, দক্ষিণ সুরমা থাকিয়া। হেলাল ভাই আর ফখরুল ইসলাম ভাই দক্ষিণ সুরমা থাকিয়া। তানর গ্রাম দক্ষিণ সুরমা, তারা একজন দক্ষিণ সুরমা থাকি জয়েন অইছইন, একজন দক্ষিণ সুরমার মানুষ, এন্ড প্যারিস থাকি জয়েন অইছইন আমার লগে। খুশি অইলাম ভাই, এবং সাথে থাকার লাগিয়া এবং আপডেট জানার লাগিয়া। তো আমি ইনশাআল্লাহ পশ্চিম বাজার দেখাইমু আপনারারে, মাছর বাজার যেটা, ইনশাআল্লাহ। আর আপনারার, আমি হেলাল ইসলাম ভাইরে কইমু কমেন্ট করি জানাইতা আপনার দক্ষিণ সুরমার কিতা অবস্থা এবং সিলেটর কিতা অবস্থা, একটু কমেন্ট করি জানাইবা। তো আমি দর্শকরে জানাইলিতাম পারমু যে আমরার মৌলভীবাজারর অবস্থা এবং দক্ষিণ সিলেটর অবস্থা ইনশাআল্লাহ। আমাদের প্রিয় নেতা সাইফুর রহমান, আমাদের প্রিয় নেতা সাইফুর রহমানের এলাকা আর মৌলভীবাজারের মানুষ আমার অত্যন্ত প্রিয়। অসংখ্য ধন্যবাদ হেলাল ইসলাম ভাই, খুব সুন্দর একটা কমেন্ট করছইন। সাইফুর রহমান, আমরার মরহুম সাইফুর রহমান দুনিয়াত নাই, সাইফুর রহমানর এলাকা, সাইফুর রহমানর শহর, আল্লাহ তানরে জান্নাত দান করতা, দোয়া করি আমরা সবে। অত্যন্ত ভালা একজন মানুষ আছলা, পরোপকারী আছলা। তো অসংখ্য ধন্যবাদ জানাইরাম হেলাল আহমদ ভাইরে, এবং অসংখ্য ভাই এবং বইনাইন জয়েন অইছইন, আমি দেখছি বিভিন্ন জায়গা থাকিয়া জয়েন অইছইন, দেশ বিদেশ থাকিয়া, সবাইরে অভিনন্দন শুভেচ্ছা জানাইরাম। আর আপনারা সাথে থাকউক্কা, আমি মৌলভীবাজারর আপডেট জানাই দিমু অখন আপনারারে ইনশাআল্লাহ। এই মুহূর্তে আমি পশ্চিম বাজার প্রবেশ করছি, পশ্চিম বাজার প্রবেশ করছি। পশ্চিম বাজারর যে যারা ব্যবসায়ী, যারা পাইকারি ব্যবসায়ী, প্রত্যেক দোকানর সামনেই কিছু কিছু পানি আছে। মনে করইন রাত্রে যদি মেঘ দেয়, তাইলে হয়তো পানি বাড়বো, তারার দোকানর পানি প্রবেশ করবো। ইতিমধ্যে ব্যবসায়ী হকলতে সেফ অই যারা, ব্যবসায়ী হকলতে তারার যে জিনিসপত্র যেগুলো আছিল, এগুলো তারা বিভিন্ন পন্থায় তারা রাখরা এবং উঁচা কিচ্ছুতে রাখরা, যাতে পানি প্রবেশ করার পরে তারার জিনিসপত্র নষ্ট অয় না। আপনাকে ধন্যবাদ বন্যার পরিস্থিতি। ফখরুল ইসলাম ভাই আমারে কমেন্ট করি জানাইছইন, আপনাকে ধন্যবাদ, বন্যার পরিস্থিতি সিলেট শহর ভয়াবহ, বিশেষ করে সিলেট উপশহর জিন্দাবাজার হাঁটু পানি। অসংখ্য ধন্যবাদ ফখরুল ইসলাম ভাইরে আমারে উৎসাহ এবং উদ্দীপনা দেওয়ার লাগি এবং আগ্রহ দেওয়ার লাগি। ইনশাআল্লাহ ভাই, আমরার একটা স্লোগান আছে, একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে। আমরা সবার আগে আপনারার মাঝেও খবরাখবর তুলিয়া ধরতাম চাই। অনেক বিদেশি অকল আছইন, অনেক প্রবাসী অকল আছইন, অনেক জায়গার মানুষ অকল আছইন, আমরার কাছে অপেক্ষায় থাকইন যে আমরা সঠিক তথ্য দিতাম এবং সঠিক তথ্যর অপেক্ষায় থাকইন যে দেশো কিতা অবস্থা বর্তমানে চলের বা কিতা অইছে, এগুলো জানার লাগি অনেক সময় অপেক্ষা থাকইন। তো আমরা সর্বোচ্চ চেষ্টা করি আমরা ভালা তথ্য দেওয়ার লাগি এবং সঠিক তথ্যটা দেওয়ার লাগি। তো আমি ইনশাআল্লাহ, ও দেখইন একটা পশ্চিম বাজারর একটা দোকান, এটা অইলো গিয়া মুরগর ফার্ম, বুঝছইন নি, মুরগর দোকান, মুরগ ব্যবসায়ীর দোকান। ও দেখইন ইকানো দাইরো পানি, ও দেখইন ইকানো দাইরো পানি, ও দেখইন, ও দেখইন নি, পশ্চিম বাজারর প্রত্যেকটা দোকানর সামনে পানি, প্রত্যেকটা দোকানর সামনে পানি। হেলাল আহমদ ভাই, দক্ষিণ সুরমা সব জায়গায় পানি, শহরের বিভিন্ন এলাকায় রাস্তা ডুবে গেছে। আর বৃষ্টির অবস্থা মাশাআল্লাহ খুবই ভালো, সবার জন্য দোয়া ও ভালোবাসা রইল। ধন্যবাদ। সম্মানিত দর্শক, এই মুহূর্তে আমি পশ্চিম বাজারর ভিতরে প্রবেশ করলাম। পশ্চিম বাজার মাছর বাজারর ভিতরে প্রবেশ করলাম। আমি মাছর বাজার দেখাইমু, মাছর বাজারর কিতা অবস্থা। মাছর বাজার পানি, মৌলভীবাজার শাহ মুস্তফা road, college road, রোডে কি পানি? মৌলভীবাজার শাহ মুস্তফা রোড, না ভাই, শাহ মুস্তফা রোডও পানি নাই। এই রোড শুকনা, বেরির পাড় বর্তমানে আমি আছলাম, বেরির পাড় থাকি আইছি এখন। ও দেখইন আমি বাজারও আইছি, মাছর বাজার, ও দেখইন মাছর বাজারর অবস্থা। দর্শক, দীর্ঘ সময় আমি হাঁটিয়া আইছি আপনারারে এই অবস্থা তুলিয়া দেখানির লাগি। অউ দেখইন, এটা হলো পশ্চিম বাজার, মাছ বাজার যেটা কই আমরা। অউ দেখইন, মাছ বাজারো পানি প্রবেশ করছে এবং এই পানিগুলা বারানির কুনু পথও নাই, বুঝছইন নি? এই পানিগুলা বারানির পথ নাই। আমি আরো ঢুকিয়া দেখাইমু ইনশাআল্লাহ, আপনারা সাথে থাকউক্কা। অউ দেখইন, প্রচুর পরিমাণের, আমি ফ্ল্যাশ জ্বালাই আপনারারে দেখাইরাম, অলরেডি আমার ফ্ল্যাশ জ্বালাইল আছে, সরি। অউ দেখইন পশ্চিম বাজারর অবস্থা। অউ দেখইন, চাচা, কিতা অবস্থা বা? বাড়িত যাইতা নানি? হ্যাঁ? পানি যেন নেরগি বা বাজারর, অউ দেখইন ভাইয়ে কত কষ্ট করে মেঘর মাঝে। অউ দেখইন পশ্চিম বাজারর ব্যবসায়ী হকল গেছইন গিয়া, তারার দোকানপাট আটাইয়া ক্লোজ করিয়া গেছইন গিয়া। অউ দেখইন প্রত্যেকটা জায়গাত পানি, বুঝছইন নি? পশ্চিম বাজারর ভিতরে পানি প্রবেশ করছে, বুঝছইন নি? এই পানি বারানির কুনু পথও নাই। অউ দেখইন, দেখছইন নি দর্শক, আমি আপনারারে দেখাইবার লাগি আইলাম। অউ দেখইন মাছ বাজার, মাছ বাজারর এরিয়া দেখাইলাম আমি আপনারারে, আরো দেখাইরাম। অউ দেখইন সামনে পাক্কা পানি। ইয়া, কারেন্ট নিছে গি নি বা, কারেন্ট নিছে গি নি? ইয়া দর্শক, আন্তরিকভাবে দুঃখিত। কারেন্ট নিছে গি এখন, এই মুহূর্তে কারেন্ট নিছে গি। অউ দেখইন আমি পানি বায় আটরাম। অউ দেখইন পশ্চিম বাজারর যে মাছ বাজার, যেটা আমরা মাছ যেখানো কিনি, অউ জায়গার ভিতরে পানি। অউ দেখইন কতটুকু পানি, অউ দেখইন পানি, অউ দেখইন পানি, কত পানি ঢুকছে, কিন্তু কারেন্ট নাই। আন্তরিকভাবে দুঃখিত আমি, কারেন্ট না থাকার কারণে আমি ভালোভাবে দেখাইতে পারছি না আপনারারে। এত সময় কারেন্ট আছিল, এখন কারেন্ট নাই। জি অয়, জি অয়, মেঘর পানি অই আটকিছে। পশ্চিম বাজারর পানি অইলো মেঘর পানি ইতা। ব্যবসায়ী হকলর দোকানপাট বর্তমানে পানিবন্দী আছে এখন আপাতত। ইন্না লিল্লাহ। বুঝছইন নি দর্শক, আপনারারে দেখাইবার লাগি আইলাম। আপনারারে অসংখ্য ধন্যবাদ যে যেখান থাকি জয়েন অইছইন। আমরার ফয়সল মিয়া ভাই লন্ডন থাকি আমরার লগে জয়েন অইছইন, ধন্যবাদ ভাইরে কমেন্ট করি সাথে থাকার লাগি। এবং আরও যে যারা যে যেখান থাকি, দেশ এবং প্রবাস থাকি যে যেখান থাকি জয়েন অইছইন, সবারই অসংখ্য ধন্যবাদ জানাইরাম। আমি একটু দেখাইমু অখন আপনারারে গিয়া দেখমু পশ্চিম বাজারর যে মসজিদটা আছে, মসজিদটার কিতা অবস্থা, মসজিদর ভিতরে পানি, মেঘর পানি প্রবেশ করছে কিনা, তা একটু দেখাইমু। আপনারা সাথে থাকউক্কা, আমি 2 মিনিট লাগবো এখানো যাইতে, আপনারা এর আগ অবধি একটু সাথে থাকেন। আল্লায় আমরারে হেফাজত করতা। আমরার মৌলভীবাজার সহ, সিলেট সহ বিভিন্ন জায়গাত যারা বর্তমানে পানিবন্দী আছইন, সবরে আল্লায় হেফাজতে রাখতা। মসজিদো পানি নি ভাই? মসজিদর ভিতরে। দর্শক, আপনারারে দেখাইবার লাগি ছাতা লইয়া বার অইছি আজকে। ইনশাআল্লাহ আমি দেখাইমু আপনারারে, আপনারা থাকউক্কা লগে। ইয়া আল্লাহ। 24-ও যেরকম বন্যা অইছিল, আমরার মৌলভীবাজারবাসী অনেক ভয়ো আছলাম, অনেক আতঙ্কর মাঝে আছলাম। কারণ অইলো গিয়া, যদি আমরার মনু নদীর বান ছুটে, তাইলে আমরা হয়তো একটা ভয়াবহ একটা অবস্থাত পড়ি গেলাম নি। কিন্তু যাই হোক, আল্লাহর হুকুমে পশ্চিম বাজারেদি বান ছুটছে না, অন্যান্য দিকে বান ছুটছে। তারপরে কদমহাটা বায় বান ছুটছে, কদমহাটা বিভিন্ন জায়গাত বান ছুটছে। আমরা ইতিমধ্যে আমি খবর জানতাম পারছি যে আমরার যে মাথারকাপন এলাকা আছে, মাথারকাপন এরিয়া বায়ও পানি বাড়ছে, তবে এখন দেখানি যাইতো নায়। আগামীকাল চেষ্টা করমু আপনারারে মাথারকাপনর অবস্থান তুলিয়া ধরতাম। আমি খবর পাইছি যে মাথারকাপনও পানি বাড়ছে, বুঝছইন নি? দর্শক, দীর্ঘ সময়, জি ভাই, হ্যাঁ, দর্শক, আমি এই মুহূর্তে আমরার মৌলভীবাজারের পশ্চিম বাজারের যে মসজিদ আছে, বড় মসজিদ, এই মসজিদে প্রবেশ করছি। দেখি মসজিদর কিতা অবস্থা। ইয়া আল্লাহ, মসজিদো মেঘর পানি প্রচুর, বারনির পথ নাই, ঢুকা যাইতো নায় নি বা। দর্শক, ঢুকা যাইতো নায়, আন্তরিক দুঃখিত। তালা মারা, মসজিদে তালা মারি দিছইন হুজুরে, তবুও চেষ্টা করমু যাওয়ার, কিন্তু তালা মারা। অউ দেখইন মসজিদর ভিতরে এই পানিটুকু বারনির কুনু পথ নাই। অউ দেখইন, অউ দেখইন দর্শক, এইলো পশ্চিম বাজারর যে মসজিদ, মসজিদর এরিয়াত আমি আইছি। একটা মিনিট, আমার ক্যামেরা একটু উছিলাই। ক্যামেরা মুছলাম। অউ দেখইন পশ্চিম বাজারর যে মসজিদর ভিতরে পানি, বুঝছইন নি? এগুলা মেঘর পানি, অতিরিক্ত মেঘ দেওয়ার কারণে পানি কুনুবায় যাওয়ার পথ নাই। শহরর প্রত্যেকটা জায়গা, প্রত্যেকটা এরিয়াত বর্তমানে পানি, দোকানপাট, ব্যবসা বাণিজ্য সব কিছুই পানিবন্দী মানুষ। অউ দেখইন, আমি দেখাইরাম আপনারারে পশ্চিম বাজারর যে বড় মসজিদ যেটা, সারা বাজারর মানষে নামাজ পড়ইন এখানো আইয়া। অউ দেখইন পানি। আজকে রাত্রে যদি মেঘ দেয়, শহরর প্রত্যেকটা দোকানপাট পানিবন্দী থাকবো। আজকে রাত্রে যদি মেঘ দেয়, বুঝছইন নি? দোয়া করবা আল্লায় যাতে সবরে হেফাজতে রাখইন, ব্যবসা বাণিজ্য সবরে, ব্যবসা বাণিজ্য যারা করইন তারারেও আল্লায় হেফাজতে রাখতা। আর যারা বর্তমানে পানিবন্দী অইছইন তারারেও আল্লায় হেফাজতে রাখতা। অউ দেখইন, আমি একটু আগে, অউ দেখইন মসজিদর সিঁড়ির মাঝে পানি। এই পানিগুলা অইলো মেঘর পানি, বুঝছইন নি? এই পানি মেঘর পানি, এগুলা বারনির কুনু পথও নাই, সিস্টেম নাই, বুঝছইন নি? অউ দেখইন। দর্শক, দীর্ঘ সময় আপনারারে দেখাইলাম, আমরার মৌলভীবাজারর অবস্থান তুলিয়া ধরলাম এবং আপনারারে অসংখ্য ধন্যবাদ জানাইরাম, যে যেখান থাকি জয়েন অইছইন আমরার লগে, অসংখ্য ধন্যবাদ জানাইরাম। আর দীর্ঘ সময় কথা কইছি আমি আপনারার লগে, মিনহাজ। অউ দেখইন, ছাতা লইয়া বার অইছি আপনারারে দেখাইবার লাগি, আমরার মৌলভীবাজারর অবস্থান তুলিয়া ধরার লাগি। এবং আপনারা অনেক প্রবাসী যারা আছইন, অনেকে খবর জানতা চাইন যে মৌলভীবাজারর কিতা অবস্থা, শহরর কিতা অবস্থা, মনু নদীর কিতা অবস্থা। তো আমরা একটু পর পরই আমরা আপনারারে আপডেট জানাইবার চেষ্টা করি। তো এই মুহূর্তে আমি আমরার মৌলভীবাজার শহরর যে অবস্থা তুলিয়া ধরছি এবং আমি ওয়াপদা পয়েন্টর, শ্রীমঙ্গল রোড ওয়াপদা পয়েন্টরও আমি অবস্থা তুলিয়া ধরছি এবং মনু নদীর অবস্থা, আমি যখন লাইভ করিয়া দেখাইছিলাম আপনারারে, তখন 112 সেন্টিমিটার উপর দিয়া পানি গেছিল। এখন বর্তমানে খবর পাইছি যে 113 সেন্টিমিটার উপর দিয়া পানি যার বর্তমানে। তো আল্লায় আমরারে হেফাজতে রাখতা, ভালা রাখতা, সবরে সুস্থ রাখতা, আর দোয়া করবা। আর অন্য একটা লাইভ আপনারার লগে কথা অইবো, এর আগ অবধি ভালা থাকবা। আসসালামু আলাইকুম।